是我足感謝我的神的，伊予我藥仔食落了，我就足緊我會使睏去。哦，感謝主，有的人藥物反應嘛足大的。對，啊，但是彼當時陣是我足大的患難的時陣，我就是去想著神的恩典。然後呢，我就毋敢烏白去胡思亂想。我就想著我吼咧參加咱台中詩班的時陣，有一擺神予我夢著講，我佮詩班同工，不認識的詩班同工唱著431首全備的愛。啊，全備的愛，它的歌詞就是愛何等全備，勝過世人想象。啊，我就共神講啊，我講神，你予我這個應許吼。你吼愛救我，我這擺足痛苦的，你有聽著我的呼求聲無？彼種的祈禱攏無啥仝款啦吼。結果是吼，真正聽著我的呼求聲，伊就替我開路。